kan manifesto kan en chuanin heta in administration tin ya som le pakhat na aizola train assam rifle son chuaniang ti kan dani min ti sik mai lok ayukta kan dinang kan ti dei hey kan lo commission chairman a oma kan din ti te hi an soi thadu lo reng reng ani party dang tar pension kan ti pung ang kan ti te tar pension sarkar ina tum ve tu ra cheng som nga nia som nga dang in kan ti pung a za a za kan ti pung tla tani manifesto kan malak na tu ra kan chop chua right to information act te po kan ti chakang MNF sarkar lai din te tu ra da chak vet vet lu tu ka kan official te an RTI mu chu nga ron zo te kan cha ani tin mai hen RTI lu zut sut mai mi puin sarkar malak nan hriat chak wang ani khang te ka kan malak na ni municipal council a om thei na chung kan din ang kan din le kan manifesto kan din pui kan ti lo thing ani chuan a samurai full he kan hriat ang in sanga zakua somriat le pas sari khan pulal denga hova sarkar ministry khan an ngai poimo ma sak ber te singa an nei aizol kho pui mel ti dang lam kha kan ho tu te ngai to na om tlatani chuta chon kan riat ang in bong ko na tanga chan mari kheng mai kong pui an zau te kha MNF sarkar ma sa ina pulal denga ho kong pui an zau kha kan relo re ng lo zau lo se chuan om ngai na po om lo wa lal denga road kan ti te po so ramlun road te kan han ti lal denga road ti ve mai la chuan july ni som le pali sa ka ja kwa somri le pasari khan zos khosa nga ari son chuan na turin pulal denga ho khan an lo ruam manan lo ti fela chuan pulal denga man mo wa khan assam rifle te nor zela september sa ka ja kwa somri le pasari khan khati la chief secretary le brigadier sc goswami dig range assam rifle ten meeting nain zo kho sanga ram riten fel thoi ni sen tia compensation pek chulang ang ten dikani nuwa zo kho sang ram nei tu ten he na khan khati lai cheng nuai som ko le pan hi singa le sang ko za le som nga le paru kha pe ani ta ni ti chuan cholowa en zui zelin me ni som thum le pakhat sa ka zakwa som ri le pariet khan assam rifle nena zo kho sang ram lan order chu khati lai aizol dc pudeng chuan khani apeta a chuti lai chuanin ea te chu san tu ram ruwa khi sa ka zakwa somria le panga vela tang khan mi mal thil ti theiten an in sem zo mo yang ti lawin mnf sor kwar chuan he ram ruwa khi mi pui le van tlang tan emo sarkar tan ani lo chuan private kutap pek phal lo na dan hey The Mizoram Restriction on Use of Transfer Lands Act 2002 an lo bua sai ta a hei hi kan soi du ta ka chu kan ruai tu ten mathir vision thui ta an nei a eng tik nia mo chon assam rifle an in son chua ka nga mitil ti theile pam ham ten an in sem dar meng ti a lo wangin sarkar in tu man an nei tur ani lo atia tuta zona ram area zong song he atar lang vek ani ahum hal na dan kan ho tu ten kan thuai tu ten an lo siap khap mai ni chu wang chon mi pui ten he hi mi in an na yang ti lau na kha rao kha opposition party ten an ron pet khat mai ni a lom lo pathian le mi pui zara kan sarkar zelanga uzoram thanga roi sarkar a om chung le mnf sarkar chu mi mal ne na thil ti thei ne na pek a tum lo ani chu wang chuan khang ang zir tin na zong song kha pek lau na kha zir tin na dik lo ani ti hi zoram mi pui ten kan thiet anga ni oga si sari sang ha zo som ko le panga dar thum khan khati lai chief minister u hol khan api sa press conference de in india rama ka khoi khuwa trang mai sipai son chuak kala thelo tin aizol khu pui chunga tranga sipai son chuo hu pur thua soya zo ko sa ga hian mizoram university din ani tur thua soi tinia khat are to le mai kha hei not ka lo la nei khiawa khang ang te khani engpo ni se
อันนี้ส่วนชั่วโดนอันนี้ตาอันนี้บนถ่วนเตลเมกอันเตลเมกจู่งังจะดูมาหลักนั่งเองปุ๋ลล์ดูมาหลักนั่นเองปุ๋ลล์สอดมาหลักนั่นเองเตลลงปุ๋โซรำทางอันฉันเนี่ยง่ายแต่ก็อับมาหลักนั่นทีเบ่งงงแต่เนรลำเห็นเสียดฟักยังไงนี่มิดเดิลเดปอนอันหูอังไงจู่จู่นี่ริมตะกะถกตู้เตเลมัดเหียร์ทุยตะในตู้เตมัดเหียร์ที่ปะเทียนเห็นมัลอสโอมันนี่มีเตนาระอันโลเทโลตูร์วานาระอังเองติกามากันโลเทโลตูรันติโอนาจุนิเซโลไม่ตูร์ติขะกันป่วยนาโลเทเซลไม่นี่เลยเวรให้การริงโลบูโปกันมวยโลนี่เลยเวรเตอังไงในการเทโลเร่งเร่งมีโซมีปุยเตชนเลยเวรเทง่ายส่วนอาเวรไม่ยังตีให้ใครสุขผมด่านั่นเนี่ยสุ่ยเจรนากันกะละลมเลยสังนี่เลยสมเลยบารุคันการสปีกการ์ตูนมีแนวเห็นอธิไรโอปอยส์รูลิงเอเมเลเนี่ยเกย์โอปอยส์ชนเอเมเลโซต้าเบซิล่าโรเจอร์เฟเดอร์ที่ขวายนะวักกะละนี่ชุมีรอนโฮเลจุรอนเพียงทารันเนี่ยปารุอดเกย์ชุคองเรสกันเนี่ยมาเซอิปูฮิอัลโอรูปุยไม่ลังสังตักตะกับบูลโดเซอร์นัทโฮบูลโดเซอร์เลียนว่าเรานัทโฮแต่กับฟ้าหัวโคลมองอ่ะเกรปันหันโลจูร์ซึ่งแต่กับฟ้าหัวอีปุ้ยอาลูรูปุ้ยมันนี่อาทิอันนี้สีนนซุยเวไม่รอก็แต่นุยักก็ค่ะตัวนั้นจะนนซุยเวตาลนเพียงทาร์ตานิจูจุดยังกังชวนกันรวยตัวกลางเลเวอร์แอลป์กลางเลียนปุ้ยปุ้ยเลเวอร์นัวยักกันตันลูตาฮ่องกงอ่ะเป็นชนตุยปุ้ยนัวยักกันเลยนี่เลเวอร์ค่ะชวนสังหายาที่โป้ชุดยังอังเท้าชวนอันลุยเลียนปุยปุยหน่วยจะเขียนินเลยเวรกัลกัดไม่นี่จู่อังชุกเวลกัลพุงอันนี้ตอนนี้เกยนินกันปุลลดูมันเองตีเงาตีขากุลิกโกนป้าเลยเวรกัลเสเองเงบงโกนัดชวนตีอ่ะตีตูร์เนนักกัลนิมายากันละเวรโดนชุดอาชวนินหุ่นละกัลละกงปุยกันหันลายตักตักะNational Highway 06 Bill Kothira Trangin Khi ta zo kothar khen akal doon ani Chuta chuan api takin sil cha tu aizol hi 4 lane ani doon ani 4 lane zao tur zia chu helai le helai lane khan ani Alaya barricade pangpar khoi na oma api ala mahana la om doon ani Kote feel Alien family kakung puyen on lai doon ani Antendar ut ut to me Atok du tur po antang fel pipi.ด้วยตนคอมโพเซชันเดปอนเปฟเฟลเดอเวกตัวชวนรอนโชเซล่ะเอเนย์02ฮีเซลลิงอัตรังเฮโซตัดตุยปังอ่ะเพย์ดอนเนี่ย06อัตโชตังเซล่ะงะชวนอินเอเนย์ไอดีซีอัตรังเลขากันหัวจูกันเลขาหัวชวนอินทรูเลนิ่งออฟไอโซลบายพาสอินคลูดิ้งทันเนลconnecting sairang on NA06 to NA02 mo he light lang vertur khan ruaman nakan neya chumi awang chon ram zong zong hi mimal nena pek thei to lo turi minlo free sak fek rowan tia december ni riat sang ni le som ni le patni khanin notification freezing notification kha revenue department kan chua fel vek to ni tu na tranga rival kumin kum top la ma chon anbung le sup sup maya rail kong te khon enula tanela tam lutu leiver thei ani chu wang chot khang ang zong zong kha leiver thei tura in ngai kan pu kan ho tu pa hian leron vet ta le mai chuan pu zoram thanga ho hian ma thir thui ta an ne ya sum le pa ya har san le mang an na covid si pui le nga vai kan to kan mang ang ma se union budget pisit haramanin.Aron para Aizol bypass road tang cheng vai bel chizanga tu ma hen cho min la fun ke ngai reng reng lo khatiang ang khan aron men son kal mai ni chutiang ang chia chuanin bambuling road model project atan cheng vai bel chiza atamania khang te kha tun ma kan thruai tu le tun na kan thruai tu ni tum mek te ho yanอันสอยชัวเทกัยจุกะริงเหล่าเร่งเร่งกันการกรมทั้ง
Congress Party ทีอันนั้นตัดเอ็มเอ็มเขาปะเดลฮิตล้างอ่ะสุกแค่นี้ละอันมานี่ไงปุ้ยสุกโซ่ทีละค่อยเสนอสุกไล่ตูไม่เน้นต้นเราตูอ้อทีละโซนับประคัดเจียโซดูกันเนี่ยจุดตาชนอินเดียนเนชั่นแนลคอนเกรสประธานฮิตตุเงตีสุกโซ่เทวิละอาชีพอินเชลวันตามโซ่กันริงันนี่จุดยังอังจุกันเนี่ยชวนอิน24อักบาร์โรเตคว่าลุนเราตกขบันเตียเทียนป้าชนไม่มอมรีลีระบอมเดียวจุดโตไม่เน้นเตียอันCongress Office AICC Office สักคุณหมอถ้าเตรียมได้ค่ะนี่ชวนกันคิงปุ๋ยประคัด ZPM ฮิเทเรงังไม่ฮิเนี่ยเทเรงเบื่อโถมาริงเอ็มเอ็มอ่ะอัตคีอันมันนี่ละอารมณ์รับรับไม่นี่ตักอมโลถมนะเอ็มเอ็มอังคะนี่เปรียนกับเสียชุดตาชวนนินกันเงินดูชุดอันนี้ฮิสร้างสกุลสมกุลเลปัสสรีเอ็มเอ็นเอฟเอเล็กซ์โซนาเนชั่นแนลิสต์อินทีนมินชัวสนะอีแตงกันละเตลเวมามานี่เซเนชั่นแนลิสต์เก่งตู่กันนี่ผู้โจรมทั้งนั้นเก่งโซโลเวอันตีอาเอ็มเอ็นเอฟเอ็นอันตีนันนี่ชวนันกัลเซลันกัลเซลาเจ็ดเอ็นพีโจรมเนชั่นแนลิสต์พาร์ตี้อันตีอาเนชั่นแนลิสต์เก่งตู่เนชั่นแนลิสต์เก่งตู่อาเฮนันง่ายปัสสอร์ชอนันลาร์เตติเทนดิกันตู่มาจากนั้นเราวินทิลตีเทนันเราวินกระทาราวโจกินเละอันเตียนกัลเซล่ะชวนเล่าหน้าเล่าทุนในนั้นบัวตะตักตะข้า power politics ขั้นองเคลชวะสานิเลสอมเลปริยตาชวน nationalist อันนี้นักโกระข้าอันลิบตะชักไม่นี่วันนี้อันทบุยปาร์ติดังครั้งมีเล่ poll in ตีเฮ้ย nationalist กันตีประคัดมาอันเมล่าเลอันเซียมูตุรอมโลจูวังชวนข้างทรงทรงหันเขาตัดชักอ่ะตัวน่ะอันตุ่มเบลชุนลลน่ะเลทุนในน่ะเองติกงทรงปวดสันข้านี่ตาริงอดไม่นี่อันแอกรีสีเฟเอมาไทยอังอาสุรกานัดสันข้าอันเขลตานี่เบรียนมีปุยชวนอันหมู่นินกับเสียชุดตาเชียชวนนินเตียงอังอโลนีตักเสียชวนนินเอเมนเอฟอันอินปุยชีอาคานินตูนาเฮียนกันปวนอินกันซะวะเนชั่นแนลิสต์อินตีเตคะอันอินปุยเอ็มเอ็นเอฟไฟนโลกีร์เลตูรินวุ้ยนี่เองก็ซ้อมดัวนี่เอ็งวางก็ซ้อมไงเอ็งวางก็รอนเทลตูรักเอาไงนี่มินตีชวนเนชั่นแนลิซิมเก่งตูเนี่ยอินง่ายเตอันตักซาอันคาราวันไงตัวนั้นโซฟาเตอินปุ้มขัดอะรู้เรื่องประกาศหน่วยการเจนเวทในตัวรักกงโซตัวเอ็มเอเนฟัตรังช่วงตาเด็กค่ะวันนี้อันหูตัวครั้งครั้งอันทอปุยแต่ละอันปาร์ติทอปุยอันส้มปุยแต่อาเฮียนข้างอังคาเตลโตโลวางินอันอินปุยอาเฮียนรอนกีร์เลเซล่ะหน่วยมันติงมุตังอาชันจูข้อฉักละมาการอูนาวจะส่งส่งเต็นบาร์มาลามาคันอูนาวเต้บังลาเดสคันอูนาวเต้เฮรามาเฮียนหิมนาอมขมวนนาอมติอันเชียงเอ็มเอ็มไม่นี่ชวนเชียนเอ็มเอ็มมาชวนไงตัวเต้าบาร์มาลามาคันอูนาวรัฐการได้มีสังรุกสวงจิรไลกันสกัดเฮียนยูนิฟอร์มเท็กซ์บุ๊กแอดมิชันเป็นกันเอ็นโคลสีเอ็งฟังอินเนกันเอ็นโคลกันอูนาวเต้นิดละตลอดรามินรีในมาเซนรามินรีในคัดโลโลเฮียนโซฟาเตเยรูซาเล็มเองติกเนียมอดชวนโรเรลนับประคัดนัวยากันเล่ามากันไล่ปุ่มขัดโดนนิติคีตูเอ็มเอ็นเอฟหลักอาเฮียนอันข้ามวงเอ็มเอ็มริงอดไม่จุดยังอังเชียจนโซลมากันอูนาวเตบาร์บังลาเดสลามามีเตปออันไซม์นับเบลตูรินันอินปุยอันโลลอยเซลจูวังชวนินParty dang alo om to te big ten set pm nationalism an thau chura ai ti bo ang mai khan ita an zong vut vutan ti bo na line se si lo khang te kata hian lo ki le se ti hi kan soi du ni ato per kan soi du chu kan ram hi ala chevek lo enga tinge kan pulpit lang le platform om rem chang apianga setavek anga kan injir ti nai jir ti na dik lo ani ti hi siang การกู้รันทลายการเวงอ่ะทลายจงจงอีกโคมีละอาสวลเล่ทลาวจูจับประคัดปนถึงโลเชตเวกอ่ะอินไงนัตเต
corruption อวังอินปูโมนั่นเองหลังนั่นแหละทุนไอ้นั่นดูลวดอวังสิหลังนั่นแหละทุนไอ้นั่นดูอวังไอ้นั่นเชติยังเบริมีกันอินฟอมะการเชตุกินกันอินฟอมะปูโมตูตักตักเข้มังสีล้ออันตีนียงอัศยาอันนี้ไม่ออกมั้งเองจุดยังอังจุปาร์ดิเช่นขาดที่กันนิดละไม่นี่เกมานี่โดดสอยเงยโดดพวดจบเงยฮีอันมานี่โดดสอยพวดจบเงยค่ะมัวเล็ดเหลียมาชวนโคดังอาชวนอันมานี่โดดสอยตู้เงยพ่อหันอันอ้อยเล็ดละไม่นี่จู่วางชนกันรำรวยตู้กันในโตซงซงเตียนปุโชชูงหุ่นไล่จังอินปุลาเดงเตปุเทนเตปุลาทันโฮเตเองเขาเหี้ยนันพากังโต้เช่นนันหุ่นไล่ถิ่นโต้อันชัวเวกอามาเราชุบมาเนี่ยเลียนกันตีแต่สาวกันตีแต่ลากันตีแต่ค่ะเขาเวลมาโซนเซลอะโลนิมีอะโลอันหุ่นไล่มิลเซลขันกันโลกาลจุงอังซงซงก็ไงตัวชวนอินซอยเซลริงอดเทียนโซรัมกันเซียมชาดอนโลจู่วางชวนมาขีดในินกันเขาตุป้าเหี้ยนถอยจากในินอักกาละจู่กันอินโตเดลนัตูระอารัวมันเลมัดศพเมาจุงจางอาเตฟอยเนียกันนุยโซกันละหุเทียมโล G20 summit meeting ไอโซลขปุยะรัมสมเนียทังอินปลายนนฟวนเข้ามาอินเดียรัมรังซุมดงเลียนทรังทรังเตนนกัลเข้ามาจุตาชวนมาวทังอินอินโตเดลไทยมาวิกันซุมนัดตะกันอีตีเตโปนัสตะกินกันมีเทียมเตนอันสวยนี่จู่วังก็จะไปปุยเฮียนกันละหมูเทียมเหล่ากัดกันมิดกันละติวาร์โซโลกันเบงกันละติวาร์โซโลอันนี้จู่วังก็จะนิวังอินกันบัดฮีร์ติโลทิ้งตัวเตะรัมนัวมรัมทะเลสัวเซียมตัวเตะโกลิอาธาเลดาวิดาอินเบียงไม่สมสุรการเนี่ยนะกันอินบัดชนปัวดาวิดาชนวิรวมเจ้าราทัวมันในอังกันราทัวมันในเตกันหันเอ็นนะมาเซอัตเลมสีมาเสกันละมาจังลัลป้านี่เราเสกชนกันเหตุช่วงระหว่างกันเตียงขาดมินอมปุยกัดน้ำมันสมนะครับวันนี้กันละดงเซลช่วงมันสมนะชุดสุรการทารกบินกบตัวปะผู้โซรัมทั้งช่วยสุรการลบเพียงเละโดนชุบิตุชนโซรัมอิมบัวใส่ลายทาวลาดิ้งตาเจลี่มาดามะอิทัดชุมเตะอักเกียมอัติอังคารินฮู้ลุงรัวในรำเล่นน้ำตาลหิมนักกุลปุ๋ยเบรลนี่ที่ลานแห่งคานควงปุ๋ยแห่งควงเตนแห่งอินโอยดุบดุบแมงอุตีนก็อินซอมีกันจ่าดูนี่อินจะไว้จังหวะกะโหลกไหม